안녕하십니까. 차량기술사 김창복입니다. 이 차는 지금 현재 무소 차량인데요. 고객이 가속 페달을 밟다든지 또는 오르막길 주행 시 또는 고속 주행 시에 휘파람 소리가 많이 난다 라고 표현을 해서 가지고 온 차량입니다. 저 역시 추측해 보건데 아마 터보 장치에 문제가 있지 않나 생각을 해 보고요. 일단 점검 한번 해 보겠습니다. 자, 제가 가속 페달을 한번 밟아서 소리를 한번 들어보겠습니다. 대략 지금 3000rpm 정도에서 휘파람 소리가 나고 있습니다. 자, 그럼 한번 원인 추적을 한번 해 보겠습니다. 휘파람 소리가 터보 쪽에서 나는 건 맞는데 이게 혹시 터보가 나갔는지 아니면 흡기 다기관에서 흡기가 누설되는지 배기가스가 배기 다기관에서 누설되는지 이 세 가지 중에서 하나가 문제가 발생이 될 수 있거든요. 그러니까 어느 쪽에서 나는가를 먼저 체크를 해 보겠습니다. 자, 시동을 걸어 주세요. 자, 처음에 흡기 다기관 쪽에서 새는지 안 새는지 확인부터 먼저 해 보겠습니다. 어린이들은 따라해서는 안 됩니다. 자, 제가 흡기 다기관 흡입구를 지금 현재 서서히 막아보면 공기가 새어 들어가는 소리가 들립니다. 소리가 들리죠, 정확하게. 자, 이게 어디서 나는가 또 확인 한번 해보겠습니다. 자, EGR 밸브 쪽에 가스켓이 아마 나간 것 같습니다. EGR 밸브 쪽에 가스켓을 한번 분해 한번 해 보겠습니다. 자, EGR 밸브라는 밸브가 흡기 다기관 쪽에 이렇게 연결이 되어 있는데 이게 배기가스 재순환 장치거든요. 근데 이 부분에서 선명하게 흡입 공기와 배기가스가 샌 흔적들이 보이죠. 지금 현재 이 부분은 배기가스가 좀 안 샌 부위고요. 이 꺼맣게 변한 부위에는 흡기 가스켓이 샌 부위입니다. 그러니까 이 부분은 좀 누설이 덜 된 상태고 이 부분은 지금 현재 소리를 직접적으로 내던 부분입니다. 그래서 이 흡기 쪽에 EGR 가스켓을 교체만 하면 되겠습니다. 자, 새 가스켓을 조립을 한번 해 보겠습니다. 자, 그러면 우리가 지금 현재 EGR 가스켓을 교체를 했습니다. 자, 소리가 나는지 확인을 한번 해 보겠습니다. 아까와 똑같이 점검 방법으로 손바닥으로 이렇게 한번 막아 보겠습니다. 다시 한번 켜보세요. 소리가 안 나죠? 다시 한번 켜보세요. 전혀 안 납니다, 소리가. 다시 한번 더요. 자, 소리가 안 나고 이제는 꺼져버리죠. 결국은 EGR 가스켓에서 공기가 들어가지 않기 때문에 시동이 꺼져버립니다. 자, 이제 완전 조립해 가지고 RPM을 3000rpm 이상 한번 올려 보겠습니다. 자, 이제 우리가 작업했던 내용에 정확하게 소리가 잡혔는지 한번 확인 사살을 한번 해 보겠습니다. 자, RPM을 3000rpm 이상 올려보겠습니다.
자, 엔진이 소리가 조용하죠. 예, 시끄럽지만 예, 엔진 본연의 소리만 발생이 되고 있습니다. 이와 같이 휘파람 소리가 나더라도 자, 이것이 진정한 터보가 나갔는지 아니면 흡기 다기관 쪽에 연결된 부품이나 가스켓에서 나갔는지 배기 다기관에서 나갔는지를 이렇게 보고 아주 간단한 정비로서 휘파람 소리도 이렇게 제거할 수가 있습니다. 감사합니다.